조금만 더 면의 간만 배기면 돼. 조금만 더 조금 더. 진짜 세니까 좋다. 하나 이런 거 어떻게 되나? 좀 사실 무슨 파가 들어가. 마늘은 좀 있으면 좋은데. 마늘 다 여기다 그냥 마늘 다진 거든 마늘이든 넣어버려. 이 국물을 거기다 넣어. 빼버려. 물 좀 적으면 더 얘기해. 그것 좀 주라. 찔게. 이렇게 해서 계속 볶다가 먹으면 돼. 맛이 어때? 물 좀 있다. 아니 맛. 맛있어. 불 꺼. 조금만 더 면의 간만 배기면 돼. 조금만 더 먹어봐. 천천히 해야지 그거지. 그거를 막 들쑤시거나 막 이러면은 한 입 먹어보고 평을 말해줘. 얼굴에 놨지. 무슨 맛이야?
맛있다. 그때 집에서 한 거보다 맛있어? 비슷해. 그냥 맛이 그냥 다른 근데 그거랑 다른데.